LA 교민 여러분, 집밥 많이 그리우시죠? 그래서 출장 백 선생이 드디어 LA로 날아갑니다. 교민 여러분들의 냉장고 속을 탈탈 털어서 저희가 다 같이 맛있는 집밥을 선물해 드리겠습니다. 지금 집밥 백선생 3 홈페이지에서 신청해 주세요. Right now! Right now가 지금이지? Right now 180도. 제가 맡아 미쳐 놀란다. 육삼 빈 위로 그리고 길 위로 제가 맡아 뛰어 놀란다. Right now. 즐거움엔 끝이 없다. tvn